อ้าว เจ้าถือหมากจกไปไส ไปก่นจิโป่มอยู่ไฮ่ยาสูบติ ว่ามันสิจุดธูปหาเลข หมากเงกสิใส่จักบาท พาลาวไปหาฮูจิโป่มน่ะเป็นหยัง คือบ่ซื้อเอาอยู่ตลาด มันจั่งง่าย บ่ ข้อยเสียดายเงินสองโต 5 บาท ปาด คันซั้นก็หาฮูจิโป่มซอยกัน ตั้งแต่ขาโต้ยมันข้อยก็ได้กินคำหนึ่ง ถ้ามันโตใหญ่คืออึ่งก็สามโตห้าโตก็น่าจะพอ อันนี้ก็เฮ็ดหัวขอหลอขอหลอ ป่นจั่งใดก็บ่อิ่ม แซ่บกว่ากินไอติมเด้อ จิโป่มทอด บ่มีการจอด ขุดแล้วเต็มถุงอะยะ ได้แล้วเฮาก็พอละละ มือข้อยจนเป็นแก้ว ซ่างบ่ขุดต่อไปหั้นแหล้ว ถ้ามันเป็นทองคำ เสร็จจากนั้นก็กำจิโป่มขึ้นมา เราก็เอาไปคั่วขี้คั่วไส้มันออก ปีกกับขาไม่ต้องเอาออก อีแม่บอกว่าเสียดาย เห็นเถียงนาน้อยเกือบเดินกาย อ้าว อ้าว นั่นมันแจ่วบองแซ่บลืมตายของเรานี่หว่า อยากชิมอยากกินก็โทรมา แจ่วบองปลาแดกแซ่บลืมตาย ปลาแดกแซ่บ ปลาแดกนัว ตั้งไว้ในครัว บ่กินก็แซ่บ